హాయ్ ఫ్రెండ్స్, ఇది ఐఫోన్ 12 అండి. కస్టమర్ మా దగ్గరికి తీసుకొని వచ్చినప్పుడు ఫోన్ ఈ కండిషన్లో ఉందండి. దాన్ని మేము ఇట్లా రెడీ చేసినామండి. బాడీ చూడండి, మొత్తం ఇక్కడే కానీ కొత్త బాడీ డిస్ప్లే రెండు చేంజ్ చేసినామండి. పర్ఫెక్ట్ కండిషన్లో చేంజ్ చేసినాం చూడండి. మీకు కూడా ఇట్లా ఏదైనా యాపిల్ రిలేటెడ్ ఏ ఇష్యూ ఉన్నా కూడా మా దగ్గర తీసుకొని వస్తే సేమ్ డేలో రిపేర్ చేస్తామండి విత్ బెస్ట్ ప్రైస్తో. థ్యాంక్ యూ.